చాలామంది అనుకుంటారు ఏంటంటే, నాకు దగ్గొస్తున్నా, గొంతు ఇరిటేషన్ వస్తున్నా, ఓన్లీ థ్రోట్ ప్రాబ్లమే ఆర్ లంగ్స్ ప్రాబ్లమ్ దగ్గొస్తే. కాదండి. ఇలా కూడా జలుబు వచ్చినా కూడా మీకు థ్రోట్ ప్రాబ్లమ్ రావచ్చు. ఇలా ఇలా అనుకుంటూ ఉంటున్నారా? అది మోస్ట్ కామన్‌గా ఏంటంటే నోస్ ప్రాబ్లమ్. ఇప్పుడు నాకు జలుబు ఏం బయటికి ఇలా రావట్లేదండి, నాకేం జలుబేం లేదు అంటే కాదండి. ఇప్పుడు జలుబు వస్తుందంటే ముక్కు పట్టేయడం అలాంటివనే ఉండాల్సిన అవసరం లేదు. ఆర్ సైనసైటిస్ వస్తుందంటే ఉట్టి తలనొప్పే రావాలని అలాంటిదేం లేదు. ఇప్పుడు ముక్కు ప్రాబ్లమ్ ఉన్నదంటే పోస్ట్ నాసల్ డ్రిప్ అంటే సైనస్‌లో ఉన్న సెక్రీషన్స్ అలా ముక్కులోంచి ఇలాగా గొంతులోకి వెళ్ళిపోయి ఇదంతా ఇరిటేట్ చేసి థ్రోట్ పెయిన్ అయినా ఆర్ ఇంకొంచెం కిందకి వెళ్తే లంగ్స్లోకి వెళ్ళిపోయి దగ్గైనా అలా కూడా కాజ్ చేయొచ్చు. సో ఒకవేళ మీకు కంటిన్యూస్గా మీరు ఇలా అనిపిస్తుంది ఆర్ ఈవెన్ థ్రోట్ పెయిన్ వస్తుంది రికరెంట్గా అంటే ఒకసారి ఈఎన్టీ డాక్టర్ చూపించండి. ఇది వన్ ఆఫ్ ద మోస్ట్ కామన్ కాజ్ మాట.